Hi friends, welcome back to our channel Rangoli Designs and Vlogs. ఫ్రెండ్స్, ఈ చలికాలంలో ఎక్కువగా దగ్గులు జలుబులు వస్తూ ఉంటాయి కదా ఫ్రెండ్స్. నానమ్మ ఒక మంచి చిట్కా చెప్పారు. ఇది చాలా బాగా వర్క్ అయింది ఫ్రెండ్స్. ఆ పిప్పళ్ళని, మిరియాలని, యాలకులని తీసుకొని మిక్సీ జార్లోకి తీసుకొని మెత్తటి పౌడర్ లాగా చేసుకోవాలి ఫ్రెండ్స్. వీడియోలో చూపించిన విధంగా మెత్తటి పౌడర్ లాగా చేసుకొని దాన్ని ఒక గిన్నెలోకి ట్రాన్స్ఫర్ చేసుకోవాలి ఫ్రెండ్స్. ఆ పొడిలోకి కొంచెం నెయ్యి వేసుకొని మనం కొంచెం ఉండల్లాగా చేసుకోవాలి ఫ్రెండ్స్. ఆ ఉండల్ని 3 రోజులు 2 పూట్ల ఉదయం ఒకసారి సాయంత్రం ఒకసారి చిన్న శనగ గింజంత ఉండలు కనుక తింటే వాటర్తో మింగేస్తే ఫ్రెండ్స్ జలుబు దగ్గు ఖచ్చితంగా తగ్గిపోతుంది ఫ్రెండ్స్. ముందు నేను కూడా నమ్మలేదు ఫ్రెండ్స్, ఏం తగ్గుతుందిలే అనుకున్నాను. కానీ ఇది ట్రై చేసిన తర్వాత నాకు చాలా తేడా అయితే తెలుస్తుంది ఫ్రెండ్స్. నాకు చాలా రిలీఫ్ వచ్చేసింది. దాదాపు 20 డేస్ నుంచి నేను దగ్గుతో బాధపడుతున్నాను. నాయనమ్మ చెప్పిన తర్వాత ఇలా చేయడం వల్ల నాకు దగ్గు పూర్తిగా తగ్గిపోయింది ఫ్రెండ్స్. మీరు కూడా మీకు ఈ చిట్కా కనుక నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, కామెంట్ చేయండి. మీరు కూడా ఒకసారి వాడి నాకు కామెంట్ ఇవ్వండి ఫ్రెండ్స్, మీకు తగ్గిందో లేదో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఫ్రెండ్స్ లైక్ చేయండి, కామెంట్ ఇవ్వండి ఫ్రెండ్స్. థ్యాంక్ యూ.